합니다. 원앙 한 쌍은 호수 안쪽에 있는 수령이 오래된 나무 속이 넓은 왕버들 구목에 둥지를 틀었습니다. 수컷은 낮이나 밤이나 한시도 곁을 떠나지 않고 암컷을 지키고 있습니다. 5월 초순경, 암컷 원앙은 가슴에 부드러운 깃털을 뽑아 둥지 속에 편안한 자리를 만들고 15개 남짓 알을 낳았습니다. 주산지의 대표적 텃새인 박새가 먹이 사냥으로 분주합니다. 박새는 호수 안쪽 깊숙이 자리를 잡은 왕버들 고목에 둥지를 정했습니다. 박새는 4월부터 시작해 7월까지 한 해 두 번씩 번식을 하고 보통 한 배에 6개에서 12개의 알을 낳습니다. 텃새인 박새는 원앙과 마찬가지로 주산지를 찾는 철새보다 빨리 새끼를 낳고 길러 자연스레 먹이 경쟁을 피해 번식을 성공시킵니다. 햇살이 좋은 봄날이 되면 주산지는 아이들의 철없는 시선과 무심한 마음을 따라 투박한 풍경으로 그려집니다. 연초록 주산지의 청순한 모습과 어우러진 호수에 몸을 반쯤 담근 왕버들 고목의 풍경은 소녀의 맑은 시심과 빛고운 순정을 감동시켜 영원한 마음의 추억으로 그려집니다. 짝을 이룬 원앙은 신랑 신부의 원앙 침처럼 늘 붙어 다니며 변함없이 애정을 과시합니다. 원앙의 둥지는 대체로 남향으로 전망이 좋고 볕이 잘 듭니다. 산란기인 봄철에 수컷 원앙은 둥지를 경계하면서 먹이 구하기에 바쁘고 알 품기는 오로지 암컷 원앙이 담당합니다. 암컷 원앙은 21일 남짓 알을 품습니다. 알 품기가 끝나면 보통 4, 5일 안에 부화를 모두 마칩니다. 알에서 나온 어린 새끼들은 2시간이 지나면 솜털이 마르고 걸어 다닐 수가 있습니다.
태어나서 만 하루 정도가 지나면 새끼들은 둥지 밖으로 뛰어내려 조산지의 새 식구로 성장을 합니다. 연초록 잎새를 밝게 비추던 햇살이 강해지면서 조산지는 진한 초록, 상춘의 풍경으로 접어듭니다. 조산지 잉어들은 알을 굳히기 위해 호수에 잠긴 왕버들 밑둥의 잔뿌리로 몰려듭니다. 조산지의 포식자 수달이 이 좋은 기회를 놓치지 않습니다. 수달은 먹이가 풍부한 조산지에서 편안하게 겨울을 났습니다. 봄 농사를 위해 조산지에서 물을 빼게 되면 수달은 서식지가 드러나 위험에 노출됩니다. 곧 조산지를 떠나 근처의 계곡에서 힘든 먹이 활동을 하며 여름을 지내야 하는 수달에게 이 시기는 아쉬운 포식의 계절입니다. 호수 제일 안쪽에 있는 왕버들에는 하늘 다람쥐 두 쌍이 둥지를 틀고 살고 있습니다. 하늘 다람쥐는 앞다리와 뒷다리 사이에 막이 있어 가까운 거리는 가뿐하게 공중을 날아 이동할 수 있습니다. 하늘 다람쥐는 보통 3마리에서 6마리의 새끼를 낳아 기르는데 조산지의 하늘 다람쥐도 둥지 안에 새끼를 낳아 키우고 있습니다. 하늘 다람쥐는 나뭇가지 끝으로 올라가서 피막을 펼치고 원하는 나뭇가지로 점프하듯 날며 이동을 합니다. 나무에선 동작이 빠른 하늘다람쥐도 땅 위에서는 피막이 걸음을 방해해 엉금엉금 길 정도로 동작이 굼뜨기 때문에 주로 나무에서 생활을 합니다. 주산 계곡의 물이 호수로 흘러들어오는 작은 도랑이 있는 주산지 제일 안쪽 경계에는 몸체만 덜렁 남은 죽은 물풀의 나무가 있습니다. 주산지의 여름 진객 호반새 한 쌍이 물풀의 나무에 둥지를 만들고 있습니다.